안녕하세요, 푸르입니다. 저기요, 꼬구망이 아니라 고구마이고 안녕하세요가 아니라 안녕하세요입니다. 차단할게요. 저기요, 죄송한데 당이 아니라 죄송합니다입니다. 진짜로 차단할게요. 안녕 언니. 난 언니가 맞춤법 안 틀려서 좋아. 언니 나가가 아니라 내가야. 지금 맞춤법 틀린 거야? 어쨌든 틀린 거잖아. 차단할게. 그리고 다시 내 채널에 오지 마. 그리고 반박이야. 안녕 준아. 야, 너 지금 맞춤법 틀린 거야? 이함이 아니라 이하가 맞는 맞춤법이야. 우리 헤어져. 다신 찾아오지 마. 빈님 안녕하세요. 맞춤법 잘 지키시는 것 같은데 반모 받아야겠다. 네, 됩니다. 나는 13 여자야. 우리 친하게 지내자. 야, 내가 오늘 완전 어이없는 일이 있었어. 아니, 내 반모장 내 남친이 맞춤법을 틀린 거 있지? 야, 반박. 어떻게가 아니라 어떻게가 맞는 말이야. 차단. 오늘은 반모자들이 다 맞춤법을 틀리네. 아, 짜증나. 맞춤법 천재님 안녕하세요. 여왕님 안녕하세요. 근데 다들 닉네임을 맞추셨나요? 네? 맞춤법 카페가 뭐예요? 진짜요? 저 카페에 들어가고 싶어요. 첫 번째는 연도, 두 번째는 깨끗이. 감사합니다. 아니 실수. 실시간이 꺼졌습니다.